도시 한복판에 강아지 목장을 하고 나타난 남자 주인공. 初めて会うの緊張。でも早く会いたい。 그 목장을 한 이유는 일면식도 없는 여자에게 단단히 홀렸기 때문인데요. ジフロのパリーゼいいね。赤だよ。 3回回ってでワンだよワン。 그 순간 이 세계행 트럭에 치워버렸죠. 엥? 살아있네? 아니 이건 너무한 거 아니냐고. 결국 세상의 억가를 다 당한 채 사망한 주인공. ここってどこ？なんだこのチューブ的なもの。 사실 이곳은 신들이 죽은 사람들을 전생시키기 위한 경매장이었죠. 続いての希望者は2回目の転生者。オークション？はい、入札完了です。はい、ペドロの微生物決定です。 이제 다음은 주인공 차례. さあ続いて久方ぶりの地球から直送の転生者です。 하지만 이레귤러라는 말이 나오자 모두 질색하며 그를 내쫓아버리는데요. 그 이후 그가 마주한 것은 바로 ようこそ。ここはあなたの運命を決める場所です。私は女神です。 그러고는 남주의 처참했던 최후를 한 번 더 돌려보는 여신님. 隣にいるのは彼氏ですね。いたのか。 그때 그녀에게 있어 남주인공의 기묘했던 하루가 신기하기만 하고 しかしあなた、彼女に会うため外出したら熊に襲われ、着ぐるみ着て工事現場歩いてたら爆発して、駅に着けばヤクザに追われ、そしてトラックにはねられ、ラストに隕石。面白人間なのですかあなたは。いえ、一般人です。 억가도 이런 억가가 없는 주인공에게 전생을 할 수 있는 기회를 주려는데요. ここは不慮の死を遂げた哀れな人生の敗北者に対して無駄かもしれないけれどもう一度あがく機会を与える場所です。それで異世界転生させてくれるのですか？はい、あなたの望むままにどのような存在に転生したいかを決めてください。転生先決めちゃっていいです？ええ、ただし人気の役職は待ち時間があります。 그 대기 시간이란 바로 5万年待ちです。 인기 직업에 전생하고 싶어하는 사람들이 많아 대기 시간이 몇만 년 단위로 이어지고 있던 것이죠. 待ち時間少なめなら勇者にはなれますが、一生後ろ指を刺されて笑われて終わる世界ですと5分でなれます。それは勇者じゃないと思います。そうだ、魔王はどうなんです？待ち時間27024年です。 결국 한참 동안 다음 생을 고르지 못한 남주를 위해 한 가지 방법을 제시해주는 여신님. そういえば最近ではひねりを加えることでうまいこといい世界に食い込むものも多いですね。無生物になったりする方もいます。最近はちょこちょこ需要が高まっています。一刻も早く。しかし満足いかない人生で成仏できなかったらまたここに帰ってくることになるので間違いなく選んでください。 그러자 한 가지 기발한 생각을 떠올리는데 いい世界、ハーレムかつハッピーエンドなチート勇者。随分と待ち時間が発生しますよ。の肋骨でお願いします。 이런 미친 생각을 해낸 주인공에게 다 이유가 있었죠. 勇者の肋骨ならハーレム美女に撫でられまくりですよ。撫でられるだけでいいなんて案外欲望が浅いんですね。全身性感帯なんで。プロフェッショナルでしたか。 그렇게 갈비뼈로서 다시 태어난 주인공. 肋骨。 하지만 약간의 시간이 지나 다시 되돌아왔고 ただいま戻りました。やっぱり戻ってきちゃいましたか。いや、割と満喫はできたんですけどね。ハッピーエンドになれなくて。 함께 갈비뼈 일대기를 보게 되는데요. これであなたが転生先で体験した人生の映像を見られます。いやー、なかなか壮大な世界観でしびれましたね。これから俺の素晴らしい異世界人生が始まるんだ。そう思うと胸が高鳴りましたよ。これ
なかなか美しいでしょ。勇者様、素敵。何を見せられているんですか、私は。 이후 세계를 구하며 꽤 순탄한 여정이 흘러가는 듯 싶었지만 女神に見せる内容じゃないですね。そしてこの子が俺の推しヒロインです。見るからに負けヒロイン。もうこれで21回目だけど、やっぱり勇者様のことが最後にもう一度だけ。これからはもう誰のことも愛さない。 여미새였던 주인공이 그에 대한 대답을 하면서부터 이야기가 뒤틀리기 시작했죠. じゃあ俺が愛してあげるよ。大好きだよ君のこと。勇者様の中から声が。そうだ、肋骨だ。右11番目のな。そしてさすがは勇者。ためらうことなく。 그렇게 주인공이 뜯겨져 나갔다면 문제가 없었겠지만 뜯겨져 나간 것은 다른 쪽 갈비였고 実は俺10番目の右肋骨だったので。敵出存じゃないですか。 놀랍게도 뜯겨져 나간 갈비뼈가 스스로 육체를 만들어냅니다. 新たな人類として生まれ変わりまして。アダムといぶっちゃいましたか。やがて11番目の右肋骨勇者と勇者による争いにまで発展。 결국 11번째 갈비뼈 용사가 이겨버리며 기존의 용사는 갈비뼈들을 흩뿌린 채 사라져버렸죠. 그런데 여기서 더 큰 문제가 생겼으니 我が勇者たらん我が兄弟たちの力吸収合併会社を買収するようなセリフ。戦さあ我が力に何 소멸한 진짜 용사의 갈비뼈들이 n번째 갈비뼈 용사로 태어나버린 것인데요. 俺は勇者の肋骨として転生していたので初代の肋骨として残り続けました。 이후 갈비뼈 용사들의 사투가 시작되고 大変でしたよ。結局肋骨の俺はただ指を加えて見ているだけでした。指ありませんよね。そう、加えていたのは獣耳系ヒロインで快感でしたよ。全身性感帯でしたね、あなた。 개연성 따위 개나 줘버린 상황 속에서 한 갈비뼈가 기적을 발휘해 다른 갈비뼈들을 원래대로 돌려버립니다. そのままヒロインたちに埋葬されて終わりです。そしてあなたも一緒に。いえ、 그 후 주인공은 스윙계 히로인에게 물려 혼자만 행복한 생활을 즐기고 있었죠. 自分は獣耳系ヒロインの口寂しい時用に残されたのです。 하지만 그 행복한 나날도 얼마 가지 못했는데 いいもの見っけ。そして肥料として砕かれ死んでしまったのです。そういったわけで未練が残って帰ってきました。 그렇게 갈비뼈로서의 전생을 마감하게 된 주인공. あ、そうだ、お土産があるんです。割と状態がいいものをもらってきました。11番目の肋骨です。 여하튼 그녀는 그에게 다시 한 번 더 전생할 기회를 주기로 하고 ともあれ、あなたが満足できず戻ってきたのならもう一度転生させましょう。肋骨以上のものが思い浮かばなくて。ではこれを使いましょう。転生先に迷う人のためのものです。あなたの望む転生先がバッチリ出ます。 그리하여 주인공이 다음으로 전생하게 될 정체는 바로 ヤドカリ。 소라게가 되기 전 여미새답게 이상한 질문을 던지는 주인공. ちなみに俺に対する女神様の好感度ってどれくらいです？現在96です。予想外の高さ。ちなみに満点になったらどうなるんです？愛しさのあまりあなたを剥製にしてインテリアとして飾ります。 여하튼 살벌한 경고를 유념한 채 소라게가 될 준비를 하는데요. 食物連鎖の関係ですぐに終わられても困るので待ち時間のかからない範囲でオプションを増やしておきます。では行ってまいります。 그렇게 소라게로서의 전생이 시작되고 ヤドカリ。サプライズ！ 이번에도 다시 되돌아왔죠. 世界にあだなす煉獄の支配者グラスレイを倒したところまでは良かったのですが、しかしその後。 아, 시끄럽고 영상으로 한번 확인해봅시다. 처음에는 용사 라이츠벨에게 간택당해 애완 소라게가 됐죠. ライツンベルはなぜにヤドカリを？女神様から与えられたオプションの勇者との縁を結ぶのおかげです。 거기에 더해 여신님의 옵션이 더해져 짱짱 센 소라게가 됐으나 俺は最強のヤドカリに。私のせいで大惨事に。 갑자기 현타가 온 용사에 의해 다시 바다로 돌아가게 됩니다. 勇者はふっと我に返ります。なぜヤドカリなのだ。所有権を維持するという形で俺は海に預けられ、俺は海底神殿で
海の女神ラクトーシャと出会ったのです。 바다의 여신을 구해내고 행복한 시간을 보내는가 싶었으나 문제가 발생하는데요. しかし巨大な守護者リヴァイア君が現れたのです。ネーミングセンスが雑。俺は瀕死の重傷を負わされましたが、こちらもリヴァイア君の右目を失わせました。そんな俺を救ってくれたのが日光浴をしていた紅鮭師匠でした。 그렇게 스승으로 삼은 홍련아의 도움으로 수호자를 처치하는데 성공하죠. 俺は自慢のハサミで首を切断、見事勝利を収めたのでした。そして無事ラクトーシャを恋人にすることができました。ヤドカリを恋人にするとはなかなか性癖の尖った海の女神ですね。 하지만 주인공에게 걸려있는 용사 이외에는 소유할 수 없는 저주로 인해 바다의 여신은 사망하게 되는데 이에 자신을 방류한 용사를 증오하여 결투를 벌였고 그 결과 서로의 실력을 인정한 두 사람은 화해하게 됩니다. 過去に起きたことを全て海に流しました。この世界にあだなす煉獄の支配者グラスレイを倒してほしい。 주인공은 그대로 최종 보스마저 격파하는 데 성공하지만 勇者ライスンベルの仇、今こそ撃たせてもらう。こうして俺は見事グラスレイを変死分解、勝利したのです。 근데 웬 용사의 원수? 俺に力を託した後、グラスレイの手下に速攻殺されました。 여하튼 세계를 지킨 그였으나 소락의 특성상 어쩔 수 없는 문제가 있었습니다. ヤドカリだということで世間から勇者として認めてもらえませんでした。そして寿命が尽き、夢半ばで死んでしまいました。あ、そうそう、これがお土産の紅鮭の缶詰です。よく食べる気になれますね。 그 이후 또다시 전생을 준비하는 주인공. 魔王城の右扉です。 역시나 이번에도 범상치 않은 물건으로 전생을 하게 되고右扉。 또다시 금세 복귀하는데요. その椅子動くんですか？お腹空きました。昨日の残りのカレー合わせてチャーハンでも作りましょう。 이젠 마치 제 집 부리듯 공간을 인테리어하고는 へいへいすっかりこの空間に馴染みました。部屋を乗っ取られた気分です。 문으로서 겪었던 썰을 풀어주게 됩니다. 最初は魔王城の玉座の間で頑張って飛び立ってたんです。扉ってたんですね。 하지만 그에게 고양이 털 알레르기가 있었는데 あと猫アレルギーでくしゃみが出まして、ライオンは猫科ですからね。 덕분에 방으로 들어오려다 입구컷 당해 죽어나가는 마왕군.魔王軍の幹部は大体仕留めましたね。これだけ被害を出しておきながらよく撤去されませんでしたね。 사실 문을 철거하기도 힘든 게 얘네들이 문에 대한 불신감을 갖고 있지 않은 게 가장 큰 이유였죠. 魔王城の左扉のオプションですね。彼もまた意志を持った扉でしたが仲良くはなれませんでした。 이러니까 왼쪽 문하고 하루 종일 싸워도 문을 철거할 수가 없는 거예요. ノイローゼになるしか。 아, 우리 불쌍한 야옹이 어떡하냐. 여하튼 주인공이 마왕군 간부들을 죽여댄 탓에 힘의 균형이 기울어질 수밖에 없었는데요. 魔王軍はやがて人間たちに押され始めてしまいます。そしていよいよ勇者ユーラレクトフルレトがやってきました。 그렇게 마왕성까지 쭉 밀려버린 상황. これでも食らえ！なんだ、魔王の瀕死になればなるほど強大な力を得て再生する無限の成長というスキルが凄まじく、誰が人望ないだ！さらには突如背後から魔法攻撃をしてきた左扉によって勇者は窮地に。左扉も攻撃できたというのは予想外でした。 그러던 그때 주인공과 대립각을 세우던 왼쪽 문이 주인공을 공격하려다 그만 마왕을 맞추게 되는데요.すごいよく倒しましたね。はい、 이대로 얼렁뚱땅 해피엔딩을 받는가 싶었으나 でもヒロインの一人が猫耳系ヒロインだったのです。 알레르기로 인해 용사마저 해치게 됩니다. やらかしましたね。はい、
이에 개빡쳐버린 히로인들과 주인공의 격렬한 사투 끝에 마왕성이 박살나버리고 정체성이 무늬였던 주인공 또한 소멸하게 된 것이었죠. さあいただきましょうか。 물론 이번에도 여신님을 위한 선물을 잊지 않은 주인공. このテーブルは初めて見ますが。お土産の魔王城の左扉です。いただきまいただきます。す。ありがとう。もうこんなのでよければ女神様のために毎日作りますよ。カレーチャーハンは週に1回で十分です。はいはい。 과연 주인공은 또 어떤 물체로 전생을 하게 될까요? 처음에는 독특한 제목과 설정 때문에 그저 가볍게 웃으면서 볼 수 있는 이색의 병맛 판타지라고 생각할 수도 있습니다. 하지만 이야기가 진행될수록 이 작품은 우리가 알고 있던 이색의 물과는 조금 다른 모습을 보여주기 시작합니다. 익숙한 전생이라는 소재에 기존의 익숙한 클리셰들을 깨부수며 예상치 못했던 상황들이 이어지면서 이야기는 점점 더 흥미로운 방향으로 흘러가죠. 특히 인상적인 건 처음에 단순하게만 보였던 설정들이 이야기가 진행될수록 하나씩 연결되면서 전혀 예상치 못했던 재미를 만들어낸다는 점입니다. 익숙한 이색의 전생물에 질리셨거나 남들과는 다른 독특한 설정의 판타지 작품을 찾고 계셨다면 한 번쯤 감상해보셔도 좋을 것 같습니다. 제목만 보고 판단하기에는 생각보다 훨씬 재미있는 이야기를 담고 있는 작품이니 관심이 생기셨다면 직접 확인해보시는 걸 추천드립니다. 오늘 소개해드린 작품은 여신 이색의 전생하면 뭐가 되고 싶습니까? 나 용사의 갈비뼈로 였습니다. 그럼 다음 애니로 찾아오겠습니다.